사람들 보면 여러 가지 살아가는 이 모습을 볼 수 있습니다. 人々を見るといろんな暮らしの生き方を見ることができます。 어떤 사람은 자기 혼자만 돌보며 사는 사람이 있죠. ある人は自分自身だけをこう守りながら生きていく人もいます。 오직 자기만을 위해서 살아가는 사람들. ただ自分のためだけに生きていく人もい 또 ます。 어떤 사람은 자기도 물론이고 자기 가족들만 돌보며 사는 사람이 また 있어요. ある人は自分はもちろんですし、また自分の家族だけを見守る人もいます。 대부분 이렇게 살죠. ほとんどはそのように生きるでしょ 또 어떤 사람들은 자기도 가족도 돌보고 또 교회 나와서 신앙생활을 하는 사람도 있습니다. う。またある人は自分や家族ももちろんですが、教会に来て信仰生活をする人もいます。 뭐 교회도 살리고 헌신하고 그러죠. 教会も生かし、また献身もする人もいるでしょう。 어떤 사람은 이런 사람이 있어요. またある人はこういう人もいます。 자기도 가족도 교회도 돌보지만은 이 사람은 세상 사람에게 관심 가진 자가 있어요. 自分も家族も教会も関心を持っていますが、世の人々に関心を持っている人もいます。 자기가 태어난 나라가 아닌데 남의 나라인데 그 나라에 관심을 가지고 기도한 사람이 있어요. 自分が生まれた国でもないのに、他国なのにその国を抱き祈る人もいます。 저는 이런 말씀을 전할 때 제가 자주 가끔 이야기하는데 잊어먹지 않는 그런 사람이 있어요. こういう話をするたびに忘れられない人が私にはいます。 아마 제가 죽을 때까지 평생 기억하겠죠. 私が死ぬまで一生忘れないでしょう。 그분하고 저는 잘 친한 사람도 아닙니다. あまり親しい人でもありません。 그 사람은 구두를 닦는 사람이에요. その人は靴を磨いていた方です。 제가 한국에 가면 일본에 오기 전에 구두를 닦습니다. 私が韓国に行ったら以前は日本に来る前空港で靴を磨きました。 시간이 남기 때문에 구두를 닦는 거예요. 時間が余っていたので靴を磨きました。 늘 김포공 앞에 그 사람이 구두를 닦고 있어요. 当時は金浦空港の前でいつもその靴を磨く方がいたわけで 제가 す。 처음에 들어갔을 때 구두를 닦는데 그 구두 뭐 닦는 박스가 있잖아요. 그 가운데 교회 달력이 걸려 있어요. 靴磨きの小さなそのような箱のような店に入りましたが、そこに入ると教会のカレンダーがかかっています。 이 사람이 교인이구나 알 수 있죠. でこの人が信徒なんだというふうにわかるわけです。 돈을 좀 많이 법니까 물어보니까 생각보다 많이 번다 그래요. で、稼ぎはどうですかと聞いたら、思うよりかは稼げますと言いました。 제가 물어본 것도 아니에요. 私が聞いたわけでもありません。 그 사람이 이야기한 そ 거예요. の人がこのように言いました。 자기는 돈을 벌 이유가 있다는 겁니다. 自分には稼ぐべき理由がありますと。 자기는 구두를 닦아서 돈을 벌면 세계 선교하고 지금도 하고 있다는 거예요. 自分は靴を磨き稼いだお金で世界宣教をしなければいけないし、今もそれをしていますと言いました。 사람들은 그 사람을 구두 닦는 사람으로 좀 우습게 볼 수 있어요. 人々はその人を見るときに靴を磨くものとして軽く考えるかもしれません。 저는 큰 감동을 し 받았어요. かし私はものすごい感動を受けました。 이 사람은 구두 수송공이지만은 이건 하나님의 사람이다. この人は靴を磨いているだけのように見えるが神の人だ。 자기 먹고 자기 가족만 돌볼 수밖에 없는 그러한 기술을 가진 사람인데 세계에 관심을 가지고 있는 사람이구나. ある意味自分と自分の家族でやっとのような技術を持っている人なのに全世界に関心を持っている。 이거 목사라고 이야기는 안 해요. だから私は牧師とは言いませんでした。 혹시 구두값 안 받을까 싶었어요. 代金を受けないかもしれないので、 목사라 그러면 구두값 안 받을 수 있잖아요. 牧師というならその代金を受けないかもしれないので、 저는 구두값 주려고 私はそれを払うために、 닦을 때마다 주는 겁니다. 磨いてくれるたびにその代金を払いました。 뭐 세계 선교에 동참하는 마음을 가지고 하는 거예요. また私も世界宣教に共に参加しますという気持ちで払いました。 그런데 그 사람 돈을 많이 벌었는지 그 구두방이 없어졌어요. たくさん稼いだのかどうなのか分かりませんが、その店がなくなりました。 하나님은 여러분이 구원받고요 세계에 관심이 있기를 원하는 겁니다. 神は救われた皆さんが全世界に関心を持ってほしいと願われています。 여러분이 하나님의 생각을 가져야 성공할 수 있어요. 皆さんが神の思いを持ってこそ成功することができます。 여러분의 생각은 여러분을 절대로 좋은 곳으로 인도하지 못합니다. 皆さんの考えは絶対に皆さんをいい場所には導けません。 그래서 우리가 각인 뿌리 체질을 바꾸라는 게 말씀을 따라 바꾸라 그 말입니다. なので私たちの刻印で体質を御言葉に沿って変えていかなければいけません。 하나님 말씀에 대항하면 우리는 살 수가 없어요. 神の御言葉に対抗してしまうと
生きていくことはできません。 여러분이 하나님은 세계적인 사람이 되기를 원하는 거예요. 神は皆さんが世界的な人になることを願われて 이 います。 말씀을 들을 때 내가 무슨 세계적인 사람이 될 수 있냐고 생각할 수 있는데 하나님은 그렇게 만드셨어요. その話を聞くときに、いや、なぜどのようにして私が世界的なと思うかもしれませんが、神はそのように作られています。 예수님이 십자가에서 죽으시고 3일 만에 부활하시고 성천하시기 전에 남긴 메시지는 딱 내용이 하나밖에 없어요. イエス様が十字架で復活され、昇天なさるまでに残された言葉は一つしかありません。 예수님의 마지막 메시지가 뭡니까? イエス様の最後のメッセージは何でしょう 다른 か？ 게 아닙니다. 他のことではありません。 너희는 모든 족속으로 가라는 겁니다. あらゆる国の人々に生きなさい。 너희들은 만민에게 가라 그랬습니다. 多くの人々に伝えなさい。 너희는 땅끝까지 가서 증인되라 地 그랬어요. の果てにまで行って証人となりなさい。 너희는 내 어린 양을 먹이고 치라 그랬어요. 私の子羊を飼いなさい。 여러분이 하나님의 축복을 받으려면은 하나님의 관심이 여러분 관심이 돼야 돼요. 皆さんが神の祝福を得るためには、神の関心が皆さんの関心にならなければいけません。 여러분이 정말로 바른 복음을 깨달았더라면 여러분의 관심은 사람에게 있어야 됩니다. 皆さんが本当に正しい福音を悟っているんであれば、皆さんの関心は人になければいけません。 여러분의 관심이 어디에 있습니까? 今皆さんの関心はどこにありますか？ 돈 버는 데 있겠죠. 稼ぐところにあるでしょうか？ 좋은 집 사는 데 관심이 있겠죠. いい家に暮らすことにあるでしょうか？ 좋은 옷 입고 멋있고 맛있게 사는 데 관심이 いい 있겠죠. 服、いいものを食べることに関心があるでしょうか？ 그것도 버리지 말고 가지세요. もちろんそれも捨てずに持っていてください。 그러나 하나님은 그게 관심이 し 없어요. かし神はそこには関心はありません。 하나님은 좋은 자동차를 주기 위해서 십자가에 못 박힌 게 아닙니다. 神は皆さんにいい車を与えるために十字架にかけられたわけではありません。 하나님은 여러분 밥 세 끼 먹이려고 십자가에 달려 죽으신 게 아니에요. 神は皆さん3食食べさせるために十字架を背負われたわけではありません。 하나님이 죽으신 이유는 하나입니다. 神が死なれた理由は一つです。 사람에게 관심이 있기 때문에. 人に関心があるからです。 그래서 여러분의 최고의 인생 사업은 영혼 구원하는 게 여러분 최고 사업이에요. なので皆さんの人生の最高の事業は魂を救うことが皆さんの最高の事業です。 거기에 초점 맞춰야 돼요. そこに焦点を合わさなければいけません。 그래서 돈을 많이 벌수록 하나님 일을 크게 할 수 な 있어요. ので稼げば稼ぐほどそのような働きも大きくできるのです。 가난할 필요가 없습니다. 貧しい必要はありま 여러분 せん。 그래서 성공하셔야 だから 돼요. 皆さんも成功してください。 이유는 뭐냐? 사람에게 관심을 가져야겠죠. しかしその理由は人に関心を持たなければいけない。 이것이 하나님이 우리에게 향한 소원이고 하나님의 꿈이고 하나님의 목적인 겁니다. それが私たちに向けた神の願いであり、神の目的であり、夢です。 그래서 성경은 여러분을 그리스도의 대사라고 그래요. なので聖書は皆さんをキリストの大使だと言われます。 하나님의 일을 대신한다 이 말이에요. 神の働きを代わりにするものです。 예수님이 하신 그 일을 우리가 대신한다 그 イ 말이에요. エス様がなさったその働きを私たちが代わりにするからです。 여러분을 하나님의 동력자라고 그럽니다. また皆さんを神の同労者だと言います。 하나님과 함께 지금 일을 하고 있다 이 말이에요. 神と共に今働きをしているからです。 땅의 일을 여러분에게 맡기신 겁니다. この地上での働きを皆さんに任しました。 여러분이 선지자, 제사장, 왕이라고 그랬습니다. 皆さんが預言者、祭司、王だと言われます。 자, 여기에 내가 교회 나왔는데 관심이 없다. もしそこに教会に通っている私が関心を持っていない。 구원은 받았는지 모르겠습니다. 救いは受けているのかどうかわかりませんが、 하나님은 여러분하고 관계가 없어요. 神は皆さんと関係はないでしょう。 내가 사람 살리는데 아무런 기도 제목도 없고 관심이 없다. 하나님은 여러분에게 관심 둘 이유가 하나도 없어요. 人を生かすところに何の祈りの課題もないとしたら、神は皆さんに関心を置く理由はないはずです。 내가 왜 교회 다니는데 아무 응답이 없습니까? なぜ私が教会に通っているのに何の答えもないのでしょうか。 하나님이 응답 줄 이유가 없기 때문에. 神が答えを与える理由がないからです。 하나님의 응답을 받을 수 있는 것을 내가 가지고 있어야만이 하나님과 연결되는 거예요. 神の答えを受けられるものを持っていてこそ神とつながります。 나는 돈이 없어요. 私はお金がありませ 나는 ん。 가난합니다. 貧しいです。 나는 내 가정 아이들 돌보기도 私 힘듭니다. の家庭で精一杯です。 그럼 하나님 말씀이 뭡니까? となると神の御言葉は何でしょうか。 하나님이 그걸 모르고 계십니까? 神はじゃあそれを知らないでいるのでしょうか。 그래도 자기들은 먹고 입을 건 다 하고 있어요. それでも自分たちがやるべきことは全てやっています。 핑계할 필요는 없어요. 言い訳を言う必要はありません。 내가 하나님 일을 하지 못한 것에 내가 정말로 부끄럽고 이런 미안한 마음을 가져야지 내 문제에 대해서 내가 나를 방어하고 그것이 내
어떤 핑계거리가 되면은 여러분 평생 그렇게 살아야 돼요. むしろ神の働きができないことに対して恥ずかしい思いを持つことはいいことですが、できないことに対して言い訳を持ったり、むしろそこに理由をつけることになると一生そうなってしまいます。 초대교회는 아무것도 없었어요. 初代教会は何もありませんで 자, した。 여러분 오늘 본문을 보면서 오늘 여러분이 많은 생각을 하시길 바랍니다. 今日の本文を通して皆さん多くのことをまた思ってください。 왜 당신 전도 선교에 관심이 없습니까? なぜ伝道宣教に関心がないのか。 돈이 없다는 거죠. お金がない。 정말 없습니까? 本当にありませんか。 있어요. あります。 자기 자식과 자기를 위해서 병들면요 5만 수를 다 써서 돈을 끌어 모아요. 自分のために、自分の子供のために、また病気にかかるなら、何とかしてでも全てのお金を使うでしょう。 여러분이 그렇게 살면은요, 여러분 계속 문제 오면 어떻게 하겠습니까? 하나님이 일에 여러분 관심이 없는데 하나님이 관심 갖게 여러분에게 자꾸 문제를 주면 어떻게 하겠냐 이 말이에요. そのように神のことには全く関心がない皆さんに、神は悟らせるために問題を続けて与えているなら、皆さんの人生はどうなるでしょうか。 여러분은 다른 거 할 필요가 없습니다. 皆さんは他のことをする必要はありません。 예수 그리스도 믿고 イエス・キリストを信じて、 열심히 살아서 전도 선교 사람 살리면 여러분 인생은요 최고의 인생 되는 熱 거예요. 心に生きることで、伝道、宣教を通し、人を生かすことが最高の人生です。 자, 이번 주 일요일 말은 늘 우리가 총회를 위해서 이 예배 보고 기도하고 헌금하는 날입니다. 毎年1月の末は総会のために祈りまた献金をしています。 여러분이 살고 있는 일본 땅에 복음운동하는 총회가 있어요. 皆さんが暮らしているこの日本の地に福音運動をしている総会があります。 일본에서 복음운동은 중요한 겁니다. この日本で福音運動は重要です。 일본은 네피림에 속해 있는 사람이 99%예요. 日本でネフィリムに属している人々が 99% です。 네피림 여러분 아시죠? 잘 아시람. 네피림은 나팔은 위에서 떨어졌다가 나팔이고 네피림은 위에서 떨어진 자라 그 말이. ナパルという上から落ちたという動詞から来たネフィリムというのは上から落ちたものという意味です。 사단이 하나님 말씀을 불순종하고 하나님을 대적해서 천사인데 타락을 해서 위에서 떨어졌는데 이것이 뭐요? 네피림이 됐다 이 말이. 天使であったサタンが神の御言葉に敵対し天から落ちてきましたが、そのサタンが今ネフィリムとなっているわけです。 그러니까 네피림은 사람들을 사단에게 다 자기가 잡고 있다 이 말이. なのでサタンは今ネフィリムの文化で人々をすべて捉えています。 사단이 사람에게 들어가지요. サタンも人に入ったり、 사단은 들어가는 거예요. 悪霊は入っていきます。 공중에 떠돌아다니지만 사단에게 들어가서 돈 있는 사람, 없는 사람, 무속인들 들어갔어요. 복음운동을 방해하는 겁니다. 力がある者にもお金がある者にも、また霊媒師にも悪霊は入っていき、福音運動を邪魔します。 정치인에게도 들어가요. 政治家にも入ります。 전쟁도 일으키고 戦争も起こします。 학자에게도 들어갑니다. 学者にも入ります。 하나님을 부인하게 글을 쓰게 ま 만들어요. た神を否定するような論文も発表させます。 네피림 우상 미신 점수를 가지고 네피림이요 세상 사람들을 딱 잡고 있어요. また偶像や占いなどの文化を通し、ネフィリムがこの世を掴んでいます。 일본의 우상, 불교, 남녀 호랑이교 뭐 많죠. 다 종교화로 만들어 버렸어요. 日本でも仏教や創価学会などのように宗教化させます。 사단이 아니에요. サタンではありません。 종교화로 문화로 바꿔버렸어요. 宗教としての文化と変えてしまい 그래서 ます。 사람들이 속는 だ 겁니다. から人々が騙されます。 아, 저게 사단이라 그러면 금방 눈치채는데 사단이 아니에요. 종교해서 문화로 바꿨다 이 あ 말. れがサタンであればみんな気づくはずなのに、そうではなく文化として変えます。 그래서 네피림을 막을 수 있는 책임을 교회에게 주신 거예요. なのでそのネフィリムを防ぐことができる責任を教会に与えられました。 네피림의 정체를 밝히는 곳은 성경밖에 없어요. ネフィリムの正体を暴いているのは聖書しかありません。 그러니까 교회 안 오면은요 네피림이 뭔지를 몰라요. なので教会に来なければネフィリムが何であるのかも知りません。 일본 사람들은 네피림 뭔 말인지 하나도 못 알아들어요. 日本にいる人々はネフィリムが何であるのか全くわかりません。 여러분 교회 가보세요. 네피림 교회도 못 알아듣습니다. 教会に行って聞いてみてもわからない教会がたくさんあるでしょ 지금 う。 전부 다 일본은 사단화되어 있는데 그걸 못 본다 이 말이에요. 日本は完全にサタン化されているのが人々にはわからないのです。 여기 일본 분들이 계시죠. また日本の方々もここにおられます。 여러분은 귀한 분이에요. 皆さんは本当に尊い人々で 여러분 す。 일본 땅의 1%에서 일본 사람들 99%가 복음 모르는데 여러분은 1%에 섞여서 복음을 알고
일본 사람을 살리 귀한 사람들이에요. 日本の 99% が福音を知らない中、皆さんは 1% として福音を知って彼らを生かす尊い人々です。 여러분이 교회 나와서 내가 복 받으려고 먼저 생각하지 마세요. 皆さんが教会に来ているなら、私が祝福を受けようとは先に考えないでください。 그러면 복은 안 와요. 祝福は来ません。 여러분이 하나님이 나에게 뭘 원하실까 그걸 먼저 생각하세요. 神は私に何を願われているのだろうか、それを先に考えてください。 여러분이 하나님 생각을 내 생각으로 바꾸면은요, 하나님의 육신 복은 그냥 따라오게 돼 있어요. 神が願っていることを私の考えに変えるなら、肉体的な祝福はついてくるようになっています。 우리 부목사님은 이제 자꾸 나한테 이야기하는 거 보니까 뭐 일본 시민권을 좀 일본 사람 돼야 되겠다, 시민권 받아야겠다 이야기를 자주 해요. 福牧師はこの頃、日本に帰化するという話を私によくします。 이름도 정해놨더라고요. 名前も日本の名前で決めてあります。 난 들어도 잊어먹어. 私はその名前を聞いてもいつも忘れます。 기요 뭐라고 그러더라고 하여튼. 清なんとかなんとかと言ってました。 아, 그래서요. 뭐 필요할 수 있죠. そういうことも必要でしょ 일본 보고만을 위해서. う。日本の福音化のためなら、 그래서 내가 농담은 너는 나하고 이제 관계 없는 사람이 된다 私 그랬어. も冗談でいつも、あなたはもう私とは関係ない人だと言っています。 관계 없어도 하나님과의 관계만 있으면 돼. 関係がなくたとしても、神との関係を維持できればいいのです。 자, 여러분 일본에 있는 사람들은요, 다른 한국 사람보다 은혜를 한 10배는 받아야 돼요. また、日本で今暮らしている韓国人の方々は、他の韓国人よりも恵みを10倍受けなければいけません。 일본말 잘하잖아요. 日本語もできます。 일본 친구들 꽉 찼잖아요. 日本の知人もいるでしょ 얼마든지 복음 전할 수 う。いくら 있어요. でも福音を伝えることができます。 여러분이 이 일에 관심만 가지면 여러분이 뭘 먹고 살까, 건강 아무것도 염려할 필요 その 없어요. 働きにさえ皆さんが関心を持てば、皆さんが何を食べるか、どのように生きるか、健康などにも全く関心を持たなくても大丈夫で 빨리 す。 성경적으로 지식부터 성경을 배워야 돼. 早く聖書的な知識から正しく学ばなければいけません。 사람을 만나면 복음을 전할 수 있도록. 人を出会えば福音を伝えられるくらいに。 그래서 제가 오늘 보니까 사람들 좀 안 온 사람이 있어서 요 밑에 지하를 깨끗하게 청소하고 소독해서 기본 메시지를 준비를 해야겠다고 제가 이번 주 핵심 때 생각이 들었어요. 今日昨日確信を聞くときに、地下をちょっときれいにまた掃除をして、基本的なメッセージを伝えることができる空間として用いようという考えを持ちました。 점심 때 주일날 시간이 주일날 좋으니까 밥 빨리 먹고 한 4, 50분 기본 메시지 해야 되겠다. 手術、食事を早くして、40分、50分でも基本的なメッセージをしようと。 일본 사람도 일본 사람 살려야 돼요. 日本の人々も日本の人を生かさなければいけ 그 ませ 우리 ん。 교회 일본인들은요 선구자예요. だからここにいる日本の方々は先駆者です。 여러분을 통해서 하나님의 큰 일을 하고자 계획을 하고 있는 겁니다. 皆さんたちを通して神様は大きなことをなさろうと計画しておられま 그러니까 す。 성경에 무식하면 전할 수가 없잖아요. しかし聖書的な知識がなければ伝えることはできません。 일본 사람들 듣지를 못했는데 어떻게 예수 그리스도를 압니까? 日本の人々が聞くことができないのにイエス・キリストをどうやって知るでしょうか。 내가 들어야 교회 오고 알 수가 있을까? 私が聞いてこそ教会に来ることもできるでしょう。 그래서 전달해야 되는 だ 거예요. から伝えなければいけません。 그것도 저는 어느 분에게 또 미션을 줬어요. なのでまたある方にミッションを与えました。 요 아카바네는요, 이 말 못하신 분들이 많아요. この赤羽には口を聞けない方々がたくさんいます。 제가 딱 보니까 일본에는요, 말 못하고 수화로 하는 분들이 너무 많아. 手話で語っている人々がとてもたくさんいます。 저분들을 어떻게 교회 나오게 만들어야 되냐. でそのような方々をどうやって教会まで導けるのか。 예전에 몇 사람에게 이야기했는데 잘 안 됐어요. 私が昔も何人かにそれは言いましたがうまくいきません 내가 でした。 어떤 분에게 미션을 줬어요. またある方にミッションを与えました。 당신은 앞으로 수화 배우라. これから手話を学んでください。 여기에 구원 못 받아 특별히 이 못 듣고 들을 수 있었는데 손으로 들을 수밖에 없잖아요. 特に聞くことができないので、手話で感じるしかないのです。 일본말 메시지 듣고 수화해라. 日本語のメッセージを聞いて手話ができるように。 한국 수화, 일본 수화 좀 다르겠죠. 韓国語の手話、日本の手話違うでしょう。 그 수화가 전 세계에 갈 수 있도록 한번 ま 배워봐라. たそれが全世界に至ることができるようにも学んでみてください。 이건 시간이 오래 걸리겠죠. 多分時間は長くかかるでしょう。 급하게 할 필요 없고 몇 년 동안 완벽하게 준비해야 돼. 忙しくする必要もなく何年間完璧に準備しなければいけません。 그게 하나님의 뜻이요. それが神の御心です。
그래서 하나님은 올바른 교회를 원하는 겁니다. なので神は正しい教会を願われています。 예수님은 예루살렘 교회를 무너뜨렸어요. イエス様はエルサレム教会を崩されました。 교회가 크다, 많이 모인다, 하나님에게는 별 관심 없어요. 教会が大きい、人がたくさん集まる、神にはあまり関心がないことです。 누가 모였느냐 이 말이에요. どのような人々が集まっているのかです。 하나님은 예루살렘 교회 성전을 무너뜨리고요, 마가다락방 교회를 만들었어요. 神はエルサレム教会を崩し、マルコの屋上の魔の教会を建てられます。 가난하고 힘이 없는 사람들. 貧しくて力がない人々。 그래서 사람들이 속는 거예요. なので人々が騙されるわけです。 세상적으로는 가난하고 힘이 없고 못 배우고 무식한 사람들이지만은 거기에는요, 하나님의 관심을 가진 사람들이 모인 복음의 공동체였어요. 予的には学びが少なく弱い人々だったかもしれませんが、そこには神が願われるものを持った共同体として集まっていたのです。 교회는 지식 배우러 가는 데 아니에요. 教会は知識を学ぶために来るところで 저는 はありません。 옛날에 설교할 때 뭐 갈릴리 바다가 있는데 갈릴리 바다는 뭐 길이가 얼마고 넓이가 얼마고 뭐 쓸데없는 물고기는 뭐가 있고 알아도 되고 못 알아도 되고 쓸데없는 이야기할 필요 없어요. 私も昔は、例えばガリリアの海があったら、海の幅はこれくらい、深さはこれくらい、このようなお魚が住んでいるとか、くだらない話をしていましたが、必要ないことです。 윤리, 도덕, 착하게 살아라, 깨끗하게 살아라 다 뭐 50% 100%요. 倫理、道徳、清く生きなさい、しなさいと言っても、結局、50歩、100歩同じです。 윤리, 도덕을 지키기 때문에 구원받는 건 절대 아니라 이 말이에요. 倫理や道徳を守るからといって救われるわけではないのです。 교회는 예수가 그리스도를 배워야 돼. 教会はイエスがキリストであることを学ばなければいけない。 그분이 나에게 어떤 축복을 주었는가 여러분 누리셔야 돼. またその方が私にどのような祝福を与えられたのかを味わえなければいけ 그래서 ません。 마가다락방을 만드신 거예요. なのでイエス様はマルコの屋上の間を残されます。 초대 교회가 교회 모델이라. 初代教会が教会のモデルです。 이 교회가 뭘 했냐 이 말이에요. その教会が何をしたのか。 가난하고 무식한 사람들이 모여서 뭘 했냐 이 말이에요. 貧しく無知な人々が集まって何をしたのか。 환상을 보았어요. 幻を見ました。 꿈을 꾸었어요. 夢を描き、 예언을 가지고 있어요. 予言を持っていました。 세계복음하기 위해서. 世界福音化のためのです。 그들은요. 예수님 말씀하고 자기 모습하고는 전혀 안 맞는 거예요. イエス様の御言葉と自分の姿とは全く噛み合いませんでした。 마가다락방 교인은요. 해외 나가본 적이 없어요. マルコの屋上の間の生徒たちは海外に出たこともあります。 이스라엘을 떠나본 적이 없습니다. イスラエルから離れたこともあります。 자기 지방을 떠나본 적이 없어요. 自分の地域から離れたことがありません。 그들에게 주님께서 세계로 가라 그랬어요. しかし彼らに主は世界に行きなさいと言います。 만민에게 가라 그랬어요. あらゆる国の人々に行きなさい。 아멘. 세계적인 신자로 하나님 만드시는 거예요. 世界的な信者として神が作られる。 거기에 여러분이 아멘하고 따라 나가면 돼요. そこに皆さんもアーメンとしてついていけばいいのです。 아니 내가 뭐 일본 살리고 세계보고 하겠나 그거는 하나하나 신경 쓸 거 없어요. いや、私がどうやって日本福音化をし、世界福音化をするのか、それは関心持たなくていいことです。 내가 있는 곳에서 시작하면 되는 거예요. 私がいる場所から始めればいいのです。 이렇게 시작하다 보면 로마가 복음화 된 거예요. 始めていくことでローマも福音化されました。 마가다락방 교회, マルコの屋上の間の教会、 안디옥 교회, そしてアンティオキ教会、 세계의 선교에 관심 있는 교회, 全世界の宣教に対して関心を初めて 그리고 持った教 로마 会です。 교회를 세우는 거예요. そしてローマの教会を建てます。 로마를 복음화해야 세계 복음하니까. ローマを福音化することで当時世界福音化できるからです。 여러분 올바른 교회가 중요해요. なので正しい教会が重要です。 교회가 와서요 쓸데없는 거 할 필요가 없어요. 教会に来てくだらないことはしなくても大丈夫です。 바자회 하십시다 그러더라고 우리 옛날에. 私たちの教会でも昔バザーをしてみましょうとかも言いました。 또 뭘 하십시다 また 그러더라고. こういうプログラムもしてみましょ 그거 う。 해가지고 교회 뭐 성교원금 내겠다는 거지. そこから来たお金で宣教献金に使いましょうとか。 그분들 교회를 사랑하기 때문에 그런 이야기 하는 거예요. もちろん教会を愛している心があるからそういう話もするのでしょう。 저는 노했습니다. で私はダメだと言いました。 교회는 예수 그리스도만 증거하면 돼요. 教会はイエス・キリストだけを述べ伝えればいいのです。 교회는 세계 선교에만 관심이 있으면 돼요. 教会は世界宣教にだけ関心を持てばいい 여러분 のです。 보세요. 여기에 관심이 없으니까 현재 선교 지역이 어떤 상태입니까? そこに関心を持てないので、今、宣教地域はどのような状況でしょうか。 교회가 종교에게 지고 있어요. 教会が宗教に負けています。 일본 보세요. 교회가 종교에게 지금 지는 것처럼 보이잖아요. 今、日本も教会が宗教に負けているかのように見えます。 눈에 보이는 건 다 지고 있어요. 目に見える部分では全て負けています。
교인들은 감수하고 있어요. 信徒たちは減っています。 전도를 안 하는 게 못해요. 伝道しないのではなく、伝道ができません。 전도를 뭐 하면 무기가 없잖아요. 武器がないからです。 전도 무기는 그리스도인데 伝道の武器はキリストの 하나님의 말씀인데 神の御言葉なので、 이 말씀을 무기를 줄 자가 없다고 말이에요. その御言葉を与える者がいないのです。 그리고 전도 안 합니다. だから伝道しません。 왜? 관심이 딴 데 있기 때문에. 関心が他にあります。 교인들이 관심이요 딴 데 있어요. 信徒の関心が他のところにあります。 돈에 있습니다. お金にあります。 세상에 있습니다. この世にありま 일하는 す。 데 ま 있습니다. た仕事にあります。 24시간 관심이 그게 있다니까요. 24時間の関心がそこにあります。 왜 내가 돈을 벌어야 되는가? 그게 우리가 복음 때문에 필요한데 복음의 생각이 안 난다 이 말이에요. なぜ稼ぐべきなのかという理由に対して福音のためという考えすらないのです。 그러니까 교회는 어려운 거예요. だから教会も苦しくなっていきます。 전도만 되면은 교회는요 아무 문제가 없어요. 伝道さえ成り立てば教会は何の問題もありません。 전도가 안 되니까 목회자들이요 먹고 사는데 고통을 당하고 伝 있어요. 道が成り立たないと、また牧会者たちも食べて生きることに苦しみを持っています。 총회에 우리가 모이는데요 차비가 없어도 못 온 사람이 있어요. 総会の集まりがあるときも、交通費がなくて来れない牧師もいます。 총회 목회자 세미나 하는데 교통비는 자기가 비행기 타고 오든지 뭐 신간센 타고 오든지 자기가 부담해서 와야 되거든요. 例えば、総会の修練会が1年に一度ありますが、交通費は自分で払ってこなければいけません。 호텔 먹고 자고 이런 건 다 총회에서 해주는데 교통비가 없어도 못 오신다 이 말이에요. 食べて宿泊する部分は総会でしますが、交通費がない理由で来れない人もいます。 말은 안 합니다. 口では言いませんが、 왜 안 오는지. なぜ来ないのか。 그러나 안다 이 말이에요. しかし分かっています。 교통비가 몇만 원씩 들어야 되니까. 交通費がもう何万円かかるからです。 이렇게 선교 지역의 교회가 어려움을 당하는 そ 거예요. のように宣教地の教会も苦しみを得ています。 99%를 사람을 우리 교육시켜야 돼요. だから私たちは 99% の人々を改革しなければいけません。 사단에게 잡히는 자를 바꿔줘야 돼요. サタンに囚われている人々を変えてあげなければいけません。 그들이 인생 바꿔야 돼요. 彼らの人生を変えなければいけません。 그들이 인생을 사단에게 잡히니까 인생을 개혁시켜줘야 돼요. 彼らの人生を改革してあげなければいけません。 운명을 바꿔줘야 돼요. 運命を変えてあげなければいけません。 그들의 소속을 바꿔줘야 돼요. 彼らの所属を変えてあげなければいけません。 마귀의 자녀가 하나님의 자녀로. 悪魔の子供を神の子供として、 그들의 종교를 개혁시켜야 돼요. 宗教を改革しなければいけません。 종교는 구원이 없어요. 宗教には救いはありません。 종교는 좋은 거예요. 宗教はいいものです。 뭐 살인하라고 가르치지는 않잖아요. 人を殺しちゃいけないと教えているはずです。 그건 구원이 で 없어요. もそこには救いはありません。 빨리 복음 인생으로 바꿔줘야 돼요. 早く福音の人生に変えてあげなければいけません。 문화 개혁시켜줘야 돼요. また文化の改革も行わなければいけません。 조상들에게 내려놓은 자기도 몰라요. 조상들이 그러니까 섬기고 있으니까 우상 미신 점수를 그냥 자기들도 하는 거예요. 自分たちは分かりませんが、先祖代々それをしているので、自分たちも偶像崇拝をしているだけです。 아무런 양심의 죄의식도 없어요. 何の罪意識も全く持ちません。 수백 년 동안 수천년 해왔기 때문에 数百年間それを行ってきたからです。 여기에 네피림에게 딱 잡혀있다 이 말. ネフィリムにそのように囚われているんで 그걸 す。 바꿔줘 버려요. それを変えなければいけません。 우상 섬길 필요 없어요. 偶像崇拝する必要などありません。 새해 뭐 소나무 자르고 대나무 자르고 그 돈 만들지 그냥 시원한 아이스크림을 사 먹으면 돼. 新年松の木を切ったり竹の木を切ったりお金を捨てるだけでそれで何かを買って食べてください。 신인의 절로 저희 집에 가려니까요. 어느 현관 앞에 소나무 잘라가지고 큰 걸 두 개나 문 앞에다 갖다 놨더라고요. 私の家の近くある家はものすごい太い松の木を2つ2本そこに立てていました。 그 사람은 괴로움이 많다는 거예요. その人はそれほど苦しいのでしょう。 더 힘들다는 거예요. もっと大変だという表し 현관 で 앞에 す。 달아놓으면 뭐 복이 옵니까? そのようにしていれば祝福が来るでしょうか。 자기들도 몰라요. 自分たちも知りません。 위에 아버지 엄마가 해왔기 때문에 자기도 해가는 거예요. 父親母親がしてきたから当然のようにしているだけです。 바꿔줘야 돼요. それを変えてあげなければいけません。 그게 하나님의 관심이에요. そこが神の関心なのです。 오늘 내용이 가장 짧게 복음을 전하고 가장 큰 영향을 준 스데반 이야기입니다. 今日の内容は最も短い時間福音を伝え、最も大きい影響を与えたステパノの話です。 초대교회는 최초 선교자가 목사가 아니에요.
집사예요. 初代教会の最初の殉教者は牧師ではなく執事でした。 교회 중직자가 순교했어요. 教会の住職者が殉教しました。 저들과 나와 현재 우리가 뭔 차이가 있냐 이 말이에요. じゃあその彼らたちと私たちはどのような差があるのかです。 그들의 관심과 나의 관심이 무슨 차이가 있냐 이 彼ら 말이에요. の関心と私の関心はどのような差があるのか。 분명히 차이가 있습니다. 確かにその差はあります。 스데반이 예수 그리스도를 복음을 전하다가 잡혔어요. ステパノが福音を伝えている中、囚われてしまいます。 이후 종교라는 공회가 스데반을 잡아왔어요. 宗教という公会、総会がステパノを捕まえます。 이제 스데반은 죽을 거예요. だからステパノはもう死ぬことになるでしょう。 종교 재판하고 있으니까. 宗教裁判をしています。 자, 죽을 때 보면요. 예수 그리스도 이야기 안 하면요. 살 수 있어요. 裁判の中でもイエス・キリストを語らないと言えば死ぬことはありません。 나 이제 예수 말하지 않겠다. じゃあもうイエスは言わない。 전도하지 않겠다. 伝道しない。 그럼 살 수 있어요. となると生きることができます。 스데반은 어떻게 합니까? しかしステパノはどうしますか？ 죽는 줄 알고 있어요. 死ぬことを知っています。 그런데 설교를 합니다. その場でむしろ説教をするのです。 무슨 설교를 합니까? どのような説教をしましたか？ 복음을 이야기하는 거예요. 福音をまた語ります。 당신들의 조상을 봐라. あなた方の先祖を見なさい。 모세 시대 봐라. 당신 조상들이 하나님을 섬기지 않고 우상 만들지 않았냐? モーセ時代に神を使えずに偶像を作ったではないか。 금송아지 만들지 않았냐 이 金 말이에요. のお牛の偶像を作ったのではないか。 당신들이 하나님 보내신 선지자를 죽이지 않았냐 이 同じ 말이에요. ようにあなた方が神が送られた預言者を殺してきたではないか。 당신들이 예수가 그리스도는 하나님인데 이 하나님을 십자가에 못 박혀 죽게 하지 않았냐 이 また 말이에요. 直接来られた神であるキリストをあなた方が十字架にかけて殺したのではないか。 그들의 양심을 찔러버린 거예요. 彼らを心に刺すようなメッセージを投げます。 자, 여러분 보세요. 스데반도 집사고 여러분도 집사고 중직자인데 뭐가 다르냐 이 말이에요. ステパノも執事であり、皆さんも執事であり、住職者で何が違うのでしょう。 스데반 내가 죽을까 살까 뭘 이런 게 아니에요. ステパノは私が生きるかどうかそういうことはありません。 하나님의 복음의 흐름 속에서 시간표 속에서 내가 지금 재판을 받고 있는데 여기에서 하나님이 나에게 원하는 것이 뭐냐 이 말이. 神様の導きの中で今私が裁判にかけられているが、今この場所で神が私に何を願われているのかです。 하나님이 복음을 전하기를 원하시느냐 복음을 전하지 않고 내가 살기를 원하느냐 그런 선택은 스데반이 해야 된다 이 こ 말이. の場所で神の福音を伝えることを神が願われるのか、それともイエスを語らないと言って私が生きることを神は願われているのか。 스데반은 자기 선택을 하지 않았어요. ステパノは自分が生きるための選択はしません。 스데반은 복음을 ステ 선택했어요. パノは福音を選択します。 스데반은요 말씀을 ステ 선택했어요. パノは御言葉を選択します。 그게 흐름이 다른 거예요. そのような流れが違うのです。 많은 교인들이 교회에 나오고 있어요. 多くの信徒が教会に通っています。 이 일본 시대에 내가 일본에 살고 있는데 今この日本という国に私が生きている。 일본 땅에 복음 운동하는 것은 틀림이 없는 기정사실인데 この日本の地で福音運動をしなければいけないのは紛れもない事実だ。 내가 뭘 선택하느냐 이 말. なら私は何を選択しなければいけないのか。 선택이에요. その選択です。 내가 내일 죽어도 오늘 내가 뭘 선택할 거냐 이 말이에요. 私が明日死ぬことになっても今日何を選択しなければいけないのか。 한 번 죽는 것은 정한이 죄예요. 一度死ぬのは決められていることです。 여러분 죽습니다. 저와 皆さん 여러분은 も私も死にます。 어떻게 사느냐가 중요한 게 아니에요. どのように生きるのかが重要ではありません。 무엇을 위해서 살 건가가 중요한 거예요. 何のために生きるのかが重要なのです。 스데반은 우리가 하지 못한 올바른 선택을 한 거예요. ステパノは私たちにできない正しい選択をしただけです。 이 스데반의 설교를 복음을 듣고요. 이 사람들이 뭡니까? 마음에 찔리면 회개해야 되는데 이빨을 갈았어요. この人たちがステパノの説教を聞いて心が刺されたんであれば悔い改めるべきなのにむしろ歯ぎしりをします。 이 사람들이 뭐 사단에 잡힌 걸 우리가 볼 수 있잖아요. サタンに囚われている姿を見ることができる。 복음을 이야기하는데 福音を語っているのに 살 수 있는 걸 이야기하는데 むしろ生きる道を語っているのに 그들이 이빨을 갈았어요. 彼らはむしろ歯ぎしりをします。 그리고요 스데반을 죽이려고 그랬어요. そしてステパノを殺そうとします。 그게 복음이 없는 거예요. そこが福音がない証拠です。 여러분 말씀의 반응이
내 인생을 결정합니다. 御言葉に対する反応が私の人生を決めます。 여러분 인생은 여러분이 결정하는 게 아니에요. 皆さんの人生は皆さんが決めるものではありません。 여러분의 인생은 내가 말씀을 듣는데 말씀 앞에 내가 반응을 하는데 반응을 어떻게 하는가에 따라서 여러분 인생은 결정되는 겁니다. 皆さんの人生は神の御言葉の前で私がどのような反応をするかによって決まります。 불신자는 하나님 말씀을 듣고 믿을 때 불신자는 사는 거예요. 不信者は神の御言葉を聞いて信じるときに生かされます。 불신자들이 하나님 말씀을 듣는데 반응하면요 죽는 거예요. 不信者が神の御言葉を聞いてそれに反発すると死にます。 신자도 마찬가지예요. それは信者も同じです。 여러분의 인생을 여러분이 결정하는 게 皆 아닙니다. さんの人生を皆さんが決定するわけではあり 착각하면 ませ 안 ん。 돼요. 錯覚してはいけません。 여러분이 성공을 만드는 게 아니에요. 皆さんが成功を作るのではないのです。 여러분이 인생에 무슨 큰 원하는 걸 성취하는 게 여러분이 하는 게 皆さん 아니라니까요. の人生の大きな何かを成就するのは皆さんの力でするものではありません。 여러분은 신자예요. 皆さんは信者です。 하나님의 자녀라 이 말이에요. 神の子供であるという。 여러분의 운명은 하나님의 손에 달린 거예요. 皆さんの運命は神の手にあります。 신자는 말씀을 듣고 순종할 때 응답과 축복이 오는 거예요. 信者は御言葉を聞いて従順するときに答えと祝福。 여러분이 하나님 말씀 듣고 불순종할 때는 고통이 쓰라림이 계속 오는 거예요. 神の御言葉を聞き、不従順するときは苦しみが来るしかありません。 말씀을 들을 때 이 말씀에 내가 어떻게 반응하는가에 따라서 여러분 인생은 결정되는 거예요. 御言葉を聞いて、その御言葉にどのように反応するのかによって皆さんの人生は決まるのです。 사도행전 2장에 보면 베드로가 설교합니다. 使徒2章に見ると、ペテロが説教をします。 그때 하나님 말씀 듣고 이 사람들이요 마음에 찔려 회개했어요. その時、神の御言葉を聞いたユダヤ人が同じように心に刺されて悔い改めました。 우리가 어찌할꼬 じゃあ私たちがどうすればいいのかと 회개했다 이 말이에요. 悔い改めました。 하나님 말씀을 듣고 神の御言葉を聞いて。 오늘 사도행전 7장 보세요. 스데반이 설교를 합니다. 今日、使徒7章、ステパノが同じように説教します。 다 마음에 찔렸어요. 同じく心に刺されました。 오늘 7장에는요 마음에 찔렸는데 복음 앞에 이빨을 갈았어요. しかし、その福音の前で歯ぎしりをします。 한쪽은 살고 한쪽은 죽는 거예요. 片方は生かされ、片方は死にます。 예수님의 말씀은 하나님의 말씀입니다. イエス様の言葉は神の御言葉です。 예수님의 말씀은 생명을 주는 말씀이에요. イエスの言葉は命を与える言葉です。 요한복음 6장 33절 그랬죠. ヨハネ6章33節に言われました。 예수님은 자신을 생명의 떡이라고 그랬어요. イエス様はご自身を命のパンだと言われました。 예수를 먹으면 믿으면 사는 거예요. イエスを食べれば信じれば 말씀을 먹으세요. 御言葉を食べてください。 말씀을 내 것으로 먹어야 내가 사는 거예요. 御言葉を私のものとして食べてこそ私が生かされ 떡을 る。 가지고 있지 말고요. 떡을 먹으셔야 된다 이 말이. パンを持っているだけではなくて食べなければいけない。 말씀은 지식이 아니에요. 御言葉は知識ではありません。 공부가 아니에요. 勉強ではありません。 말씀은 내 삶이라 이 말이. 御言葉は私たちの暮らしであります。 이 말씀을 먹을 때요 죽은 자가 살아나는 거예요. この御言葉を食べるとき死んだ者も生かされます。 소경이 눈을 뜨는 겁니다. 盲目が目を開きます。 안전뱅이가 일어나는 거예요. 歩けない者が起き上がります。 십자가의 강도, 죽은 강도가 십자가에서 죽어야 되는데 천국으로 옮기는 거예요. 十字架にかかった強盗も天国に導かれます。 스데반 ステパノ。 돌로 맞아 죽었습니다. ステパノは石を投げられて死んでしまいます。 최초의 선교자예요. 最初の殉教者です。 복음 전하다가 福音を伝えたこと。 오래 사는 것도 뭐 나쁜 것 없지만요. 짧게 살다가 복음으로 죽는 것도요. 귀한 겁니다. 長く生きるのも悪くはありませんが、短い人生であっても福音のために生きることが尊いことです。 뉴스에 보니까 어떤 인간 남자를 보니까요. 45살인데 자기 나이를 20살로 18살로 돌리기 위해서요. 약가만 해도 수십억을 1년에 수십억을 쓴대. ある男性はニュースで見ましたが、45歳でありますが、自分の体の年を20歳に若返らせるために使っている薬代だけでも1年で何億するそうです。 돈은 버는데 거기에 수십억이 들어가는 거예요. お金を稼いでそこにもう何億を使っています。 그래 오래 살아가 뭐 하겠어요. そのように長生きして何をするのでしょうか。 여러분 인생을 지혜롭게 사셔야 돼요. 皆さんの人生は知恵あるもののように生きてください。 내가 언제 죽을까 생각할 필요 없어요. 私がいつ死ぬのかは考える必要はありません。 모르는 게 나아요. 知らない方がいいでしょう。 여러분 1년 후에 죽는다 그러면 어떻게 하겠어요? 例えば皆さんが1年後に知ることを知っているならどうしますか。 얼마나 밥맛 없겠어. 本当に食欲もなくなるでしょう。 영화 보는데 재미있겠어요? 映画を見たところで面白いでしょう。 언제 죽는 거는
모르는 게 まあ 나아요. いつ死ぬかは知らなくて結構です。 하나님 부르면 가면 되는 거예요. 神が召されれば行けばいいだけです。 우리가 열심히 복음 운동 하다가 가면 되는 まあ 거예요. 熱心に福音運動をして行くだけでいいのです。 스데반이 복음 전하다가 죽었어요. ステパノが福音を伝えることで死にます。 그때 스데반은 하늘을 봤어요. その時ステパノが天を見上げました。 예수님이 보좌에 앉아 계신다고 늘 성경을 말씀하시는데 여기만 예수님께서 보좌에서 일어서서 스데반을 보고 계셨어요. 聖書ではイエスが天の御座に座っておられると表現しますが、ここだけにはイエスが御座で立っておられると書いてあります。 예수님이 서신 것을 보았어요. イエス様が立っていることを見ました。 남들이 못 보던 거예요. 他人が見えない姿を見たのです。 왜 예수님이 서셨겠어요? じゃあなぜイエス様は立ったのでしょうか。 스데반을 응원하는 겁니다. ステパノを応援されているのです。 칭찬하는 겁니다. また褒められているのです。 스데반을 환영하는 겁니다. ステパノを歓迎されているのです。 잘했어. よくやったと。 여기 와. 내가 기다리고 있을 この 거야. 天に来なさい。私が待っている。 너는 정말로 믿음의 사람이야. あなたは本当に信仰の人だ。 주님이 서셔가지고 응원한 거예요. 主が立ってそのように応援されました。 여러분, 스데반이 죽었는데 성경은 자더라 그랬어요. ステパノが死にましたが、聖書は眠りについたと表現します。 스데반은 죽은 것이 아니요. 자는데 끝이 아니고 시작이에요. ステパノが死んだのではなく寝るというのは、これは終わりではなく始まり 기억하세요. ということで 스데반의 す。 죽음은 끝이 아니에요. ステパノの死は終わりではありませんでした。 스데반의 죽음은 복음이 확산하기 위한 시작이에요. ステパノの死は福音が拡散されるための始まりでした。 스데반 때문에 바울이 돌아왔어요. ステパノゆえにパウロが戻ってきます。 그러니까 바울보다 스데반이 더 위대할 수 있어요. だからパウロよりもステパノの方が偉大かもしれません。 바울과 복음 운동하기 위해서 바나바와 만나기 시작하는 겁니다. パウロが福音運動に戻り、バルナバと出会います。 바울의 핍박 환란을 통해서 안디옥 교회가 세워져요. またこのステパノの観覧によって、アンティオケ教会が建てられます。 세계 최초의 선교에 관심 있는 교회가 세워져요. 世界で最初に宣教に関心を持った教会で 그리고 す。 로마 복음화까지 가는 そ 거예요. れがローマの福音化にまで至ります。 잘 죽어야 돼요. だからこのように立派に死ななければいけません。 일본 사람들은 태어날 때 진자에 가죠. 日本の方々は生まれた時神社で生まれるでしょう。 태어날 때 사단에게 가서 환영받아요. 生まれる時にもサタンの前で歓迎されて、 아이들 태어난 거 신고합니다. 子供が生まれたことをお寺に申告もするでしょ 357 뭐 그러잖아요. う。357と。 결혼식 때면 또 천주교 갑니다. 結婚式の時はまたカトリック教会で結 뭐 婚します。 종교화해서 좀 뭐 멋있게 꾸며보죠. なんかそのようにかっこいい結婚式を願うのでしょう。 죽으면 절에 가서 묵힙니다. また死ぬ時はお寺に行ってお寺で死んでいきます。 태어나면서 죽을 때까지요. 사단에게 만나고 사단에서 죽는 거예요. 生まれて死ぬ日までサタンと共に生きていきます。 만만치 않은 나라입니다. だから本当に軽々しくない国です。 남묘 호랑경경에 그 사람들은 전도 안 했는데요. 신도수가 1억 2천이요. 創価学会は伝道なんかしませんが、信徒の数が1億2000万人だと報告されています。 나가서 우리처럼 전도 안 한다니까요. 私たちのように外で伝道なんかしません。 계속 들어와요. 같은 족속들이. しかし同じような人々がいつものように来ま 지옥 す。 갈 인간들이 계속 들어와. 地獄に行く人々が集まってきます。 불교는 9천만 명이에요. 仏教は9000万人だと言います。 여기 일본요. 하여튼 이 귀신의 왕국이에요. 本当にもう悪霊の王国だとも言えます。 교회는 많아봐야 7,500개밖에 안 돼요. 教会は多く数えても7000個くらいです。 뭐 신도수 뽑아놨는데 54만 명이라. 信者数を数えましたが、54万人くらいいるそうです。 그거 나 교회 나오는 사람이 얼마고 복음 아는 사람 얼마겠냐 이 じゃあ 말이에요. その中で本当に教会に来ている人、そして福音を知っている人はどれくらいいるでしょうか。 이런 가운데 하나님은 여러분을 부르시고 복음을 전하고 여러분 듣고 있어요. そういう中で神は皆さんを召され、皆さんに福音を伝えられ、そして皆さんも今それを聞いています。 하나님은 큰 자를 쓰지 않습니다. 神は大きなものを用いられます。 하나님이 쓰시는 사람은요. 작고 연약한 자를 쓰시는. 神が用いられるものは小さくまた弱いものです。 파수꾼 운동, 복음 운동은 큰 자를 쓰지 않습니다. 見張り人運動には、福音運動には大きなものは用いられます。 성경은 기생 라합을 쓰신 겁니다. 聖書は遊女ラハブを用いられます。 여리고성을 정복하기 기생 라합을 쓴 거예요. エリコ城を征服するために遊女ラハブを用いられます。 하나님은 네가 기생이냐, 네가 뭐 착하냐, 네가 깨끗하냐
별 관심 없어요. あなたが遊女なのか、あなたが清いのか、神はそこにはあまり関心がありません。 네가 복음에 순종하느냐 하지 않느냐 그게 관심 있는 あ 거예요. なたが福音に従順するのかしないのか、そこに関心を持っています。 기생이지만 라합은요 복음에 순종했어요. 遊女でありながらラハブは福音に従順します。 그 미래가 바뀌는 거예요. その人生の未来が変わります。 여러분 아시겠어요? 하나님 말씀에 내가 순종하고 복종할 때 내 미래가 바뀌는 거예요. 神の御言葉に従順するときに私の未来が変わります。 이방인 룻 異邦人ルツ、 모압 여자잖아요. モアブの女性です。 구원 못 받을 여자입니다. 救われることができない女性です。 자기 시어머니 나오미만 따라온 거예요. しかし自分の母であったナオミについてきただけです。 어머니 가신 곳에 나도 가겠습니다. 母が行くところに私も行きます。 어머니 섬기는 하나님이 나의 하나님이 お母さんが 되겠습니다. 使える神が私の神となるでしょ 유대 땅으로 왔어요. う。ユダヤの地方にまでついてきます。 이 하나의 결단했어요. その一つの決断。 큰일을 한 것도 아니에요. 大きなことをしたわけでもあります。 보아스를 만났죠. そこでボアズに会います。 결혼합니다. 結婚しました。 요벳을 낳았습니다. ヨゲベテを産みます。 이게 ヨ 다윗까지 가는 ヨベ 거예요. テを産んで、そこでダビデまでつながります。 다윗 왕이 정조 할머니가 되는 ダ 거예요. ビデのおばあちゃんとなったのです。 다윗의 피에 이방인의 피가 섞이는 거예요. ダビデの家系にも異邦人の人が交わりました。 하나님은 큰 자를 쓰시지 않습니다. 神は大きなものを用いられません。 큰 자를 안 씁니까? 큰 자일수록 복음에 순종하면 더 크게 쓰겠지요. だから全く使わないという話でしょうか。違います。大きなものであればあるほど、また福音に従順すればするほど大きく用いられるでしょう。 하나님은 갈릴리 사람 씁니다. 神はまたガリラヤの人々を用いられます。 무식해도 씁니다. 無知であっても用いられます。 가난해도 씁니다. 貧しくても用いられま 몸에 す。 고기 냄새가 나도 하나님은 쓰시는 거예요. 体中から魚の匂いがしているものであっても神は用いられます。 시대의 흐름 속에 흐름을 보고 타는 거예요. その時代、神の流れを見てそこに乗っているからです。 나를 따라오느라 이 말이에요. 私についてきなさいと言われま 그 흐름 속에 들어가 버리면 되는 す。その 거예요. 流れの中に入っていったからです。 하나님은 여러분에게 늘 시대의 흐름 속에 들어오기를 원합니다. 神は皆さんも常に時代の流れの中に入ってくることを願っていま 우리가 す。 안 들어가는 거예요. しかし私たちが入っていかな 왜 い。 할 일이 너무 많기 때문에 やりたいこと、やるべきことがたくさんある。 급한 게 너무 많기 때문에 本当に忙しいことがいっぱいあ 세상 る。 것이 너무 중요하기 こ 때문에 の世のものがとても重要だから、 하나님의 흐름에 못 하는 거예요. 神の流れに乗ることができないのです。 금년에는 조금 날이 따뜻하면 좀 일꾼을 진짜 이제 좀 시작할 일꾼들을 좀 뽑아야 되겠다는 생각이 들어요. 今年は本当に働ける、そのような働き人を選ばなければいけないと思います。 저 속에는요 여자들은 절대 안 뽑겠다라는 생각이 어느 날 있었어요. 私の中には女性は選ばないという考えをいつも持っていました。 야 여자는 역시 여자구나. 女性はやはり女性だ。 갈 때와 같구나. いつも揺れ動く。 뽑아봐도 아무 소용없구나. いくら選んだとしても何の意味もない。 입은 아주 센데 저게 아니구나. 口はものすごく強い人であっても全く違う。 이런 것이 제 마음에 늘 이렇게 잠겨 있어요. そういう部分が私の中に常にありました。 왜? 여자들 다 도망갔으니까. みんな女性はみんな逃げていきます。 복음 알았다 그랬는데 아니요. 福音を知ったと言っても違います。 그것도 하나님의 계획이 있겠죠 이제. もちろんそこにも神の計画はあるでしょう。 그런 사람들이 정말로 교회를 살리겠냐 이 말이. 本当にそういう人々が教会を生かせるかどうかです。 아니라 이 말이. 違います。 거기서 우리는 좋은 답을 얻으면 되는 거예요. またそこで良いまた答えを得れればと思います。 이제는 정리를 좀 해서 이제는 복음 운동 정말 해야 되겠다. 本当に福音の運動を始めなければいけない。 정말 가진 거 없고 힘 없고 모자라고 나이 많아도 복음에 담난 사람들을 우리가 중직자로 세워야 되겠다. 本当に持っているものがなく、本当に弱くても福音に答えを下ろしている者たちを立てなければいけない。 이런 마음으로 제가요 상처를 받고 이제 돌아와요. そういう傷をまた土台としてまた戻ってきます。 임직자를 정말로 한번 새로 시작해야 되겠다. これからの住職者は本当に新しく始めなければいけない。 하나님은 세상적으로 강한 자 안 썼습니다. 神は予的に強いものを用いません。 교인이 아니어도 복음이 없어도요 돈 많고 똑똑한 사람 많아요. 教会に来ていて福音がなくてもお金を持っていて賢い人もたくさんいます。 하나님이 일반의 은총을요 다 같이 주는 거예요. そのような一般恩寵を多くの人に神は与えています。 우리에게만 해와 비를 주는 게 아니에요. 私たちにだけ太陽や雨を
与える方ではありません。 불신자에게도 해도 주고 비도 주고 돈도 주고요. 전문성 다 주는 겁니다. 不信者にも同じように雨や太陽やお金やいろんなものを神は与えられます。 일반 은총도 성공할 수 있어요. 一般恩寵を持っただけでも成功はできるでしょう。 그러나 그건 일시적인 성공이고 거짓 성공이에요. しかしそれは一時的な成功であって偽りの成功です。 오래가지 않습니다. 長続きもできません。 그들은 세상 것으로 각인뿔이 체질화되어 있어요. 彼らは世のもので刻印で体質になっています。 어느 날 본질이 망할 본질이기 때문에 어느 날 영적 문제 오게 돼 있어요. 本質が神の怒りを受けるしかないので、ある日、霊的問題が来るようになっています。 그래서 참 복음 가진 자를 주님은 원하고 계시는 거예요. なので神は誠の福音を持ったものを願われています。 노예라도 괜찮아요. 奴隷であっても大丈夫です。 요셉은 세계 복음화 가지고 있어요. ヨセフは世界福音化を持っていました。 저는 우리 교인들요, 난 전도 선교에 관심 없는 사람은 동경인만을 교회에 나오지만은 정말 교인인가 의문스러워요. 伝道宣教に関心がない人、東京インマヌエル教会に来ているが、本当に生徒だろうかという疑問もあります。 다윗이 도망다니도 괜찮아요. ダビデが逃亡者でも大丈夫です。 복음을 가지고 있어요. 福音を持っています。 미래가 달라져 성전 건축하는 겁니다. ダビデの未来は神殿を建てる未来に変わります。 바울은 로마까지 가는 겁니다. パウロはローマにまで至ります。 결론을 맺습니다. 結論です。 스데반은 복음 전에다가 순교했습니다. ステパノは福音を伝えながら死んでいきました。 여러분은 산 순교자로서 사명을 감당하세요. 皆さんは生きた殉教者として使命を果たしてください。 지금은 복음 전에 죽을 필요가 없어요. 今は福音のために死ぬ理由はないです。 우리는 살아야 돼요. 私たちは生きていきます。 복음 때문에, 福音のために、 예수 때문에, イエスのために、 전도 선교 때문에 伝道と宣教のために、 우리는 살아야 되는 거예요. 私たちは生きていかなければいけません。 그래서 일본 복음화를 위해서 내가 할 일이 뭔가를 기도하셔야 돼요. なので日本福音化のために私がするべきことは何であるのかを祈らなければいけません。 내 거 아주 좁은 생각이에요. 私のもの、それは本当に狭い考えです。 그 생각은 사단이 준 거예요. またその考えはサタンが与えるもの 내 です。 가족 사단이 심어놓은 거예요. 私の家族、その考えもサタンが与えるものです。 빠져나오세요. そこから抜け出してください。 해방받으세요. 解放されてください。 아무리 교회 나와 기도해도 응답 없어요. いくらそのまま教会に来ていても答えはありません。 밥 3끼는 먹을 수 있을 まあ、거예요. 3食は食べて生きるでしょう。 그 이상은 여러분 하나님이 주실 이유가 없어요. それ以上神が与えられる理由はありません。 평생 그렇게 살다가 가는 거예요. 一生そうやって生きて死ぬだけです。 하나님 말씀은 진짜잖아요. 神の御言葉は本物です。 내가 하지 못하는 걸 하나님이 나에게 요구하는 게 아니에요. 私にできないことを神が要求するわけではありません。 하나님의 말씀의 계명을 지키는 것은 무거운 것이 아니라 그랬어요. 神の戒めを守ることは重いことではないと言われました。 누구든지 할 수 있는데 誰にでもできることです。 내가 안 하려고 결심하고 있는 し 거예요. かし私がしないと決心しているのです。 내가 안 하려고 먼저 선수를 치고 있는 거예요. 私がしないと先に動き出したの 그게 です。 당신의 영적 문제예요. それがあなたの霊的問題。 당신이 그게 정신 문제라 이 それ 말이에요. が精神的な問題。 예수 믿고 운명이 안 바뀌는 거예요. イエスを信じても運命が変わらない。 그게 뽑힐 때 인생은 달라져야 된다. それが変わるときに人生が変わります。 1년에 한 번 총회에서 제가 설교합니다. 1年に1回総会のための礼拝で説教します。 여러분의 총회가 적지만은 저게 미래가 달려 있어요. 小さい総会ですが、日本の未来がかかってい 우리 ます。 후대가 달려 있어요. 私たちの後代がかかっています。 여러분의 자녀가 거기에 달려 있다니까요. 皆さんの子供たちがその総会の未来にかかってい 자녀를 ます。 어떻게 키워야 될 겁니까? 子供たちをどのように育てますか。 복음으로 키워야 될 거 아니에요. 福音で育てなければいけません。 내가 거기에 관심이 없다. そこに関心がない。 그럼 불신자와 상태와 똑같은 거예요. それは不信者の状態と同じです。 여러분의 금년 2020새해에는 좀 마음을 크게 넓히기를 바랍니다. 皆さんの新年からは、皆さんの心を広く広げることを願います。 정말 하나님이 주신 하나님과의 가슴을 가지고 나가시기 바랍니다. 神の心、また神の胸を抱いて歩んでいくことを願います。 거지도 깡통이 커야 담을 게 많아요. 小じであっても持っている器が大きくてこそたくさんのものをもらえます。 거지 깡통은 적으면 작은 것만큼밖에 못 담아요. 器が小さければその分しかもらえません。 여러분의 믿음의 그릇이 큰 그릇이 되기를 주의 이름으로 皆 축복합니다. さんの信仰の器が大きくなることを主の皆で祝福します。 기도하겠습니다. お祈りしま 하나님 す。 감사합니다. 神様、感謝します。 교회 또 노회 총회 세계를
그림을 그리면서 우리 신앙생활을 할 수 있도록 축복해 주옵소서. 教会、老会、総会に対しての絵を描きながら信仰生活ができるように祝福してください。 하나님의 소원, 하나님의 뜻이 나의 소원, 나의 뜻이 될 수 있도록 우리에게 믿음을 주옵소서. 神の願い、神の御心が私の願い、私の心となれるよう信仰を与えくださ 오늘 い。 이 시간 저들을 사로잡고 있는 사단의 생각 불이체질이 완전히 뿌리 벗고 해방받는 시간 되게 하옵소서. 私たちを捉えているサタンから与えられた刻印ね、体質から完全に解放される時間となりますように。 이제 새로 시작하는 믿음이 되게 축복해 주옵소서. 新しく始めることができる信仰を主がお与えください。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.